মানে বাংলাদেশ আর ইন্ডিয়া বর্ডারও। বর্তমানে আইছি আর কি, বাংলাদেশ বর্ডারর লগে আইছি, ফার অই যাইতাম গিয়া, বুঝছো না নি? আর ও বাড়িত ফাঁকানিত আইছি, এখন মানে ঘরো যাই, বুঝছো না নি? রাইজ, বর্তমানে ধর্মনগর শাহবাজপুর থাকি ডাইরেক্ট বাংলাদেশ, বুঝছো না নি? আর বাংলাদেশে গিয়া কিতা অইবো না অইবো দেখাইবার লাগি চেষ্টা করমু। আর এখন বর্তমানে অটো আইছে, অটো লইয়া অটা লাগি যাইয়ার, মানে কতক্ষণ পর্যন্ত যাইমু, কিলা যাইমু জানো নি? ড্যাং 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 করি, ড্যাং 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 করি, আর আগুক দেখাই যাইমু। এতুর ভিতরে ধর্মনগর শাহবাজপুর থাকি যে ও দোকানর থাকি স্টার্ট করি আর ভিডিও, বুঝছো না নি? আর ও অটো আইছে, অটো যাইমু গিয়া, আর অতুর ভিতরে বাংলাদেশ পর্যন্ত কিতা কিতা আছে না আছে সব দেখাই যাইমু। আজকুর ভিডিও স্টার্ট করা যাউক, চলো। ও একটা রাস্তা দেখরায় নি, এগু অইছে ত্রিপুরার রাস্তা। ত্রিপুরা, আমরা এখন বর্তমানে বাংলাদেশর ও সাইডেদি যাইয়ার, বুঝছো না নি? অটো অয়। তে বাংলাদেশর কোন সাইডেদি যাইমু, কুনবায় গিয়া হামাইমু, আমি আপনাইন্তরে দেখাইমু। আমরা ইনো আইতে আইতে এখান মঙ্গলখালী জামে মসজিদ এখান পাইছি, বুঝছো নি? বহুত সুন্দর এখান মসজিদ। ও দেখো, খুব ভালা লাগে দেখতে ই মসজিদ এখান, বুঝছো না নি? আর খুব ভালা লাগছে। আর ও ওটা রাস্তা বায় যাইয়ার, আর ও দেখো আমরার গাড়ি, বুঝছো না নি? আর ও ওটা রাস্তা বায় যাইমু, আর খুব ভালা লাগের। আর আশা করি আপনাইন্তরও ভালা লাগবো। তাহলে এরিয়াটা একদম ন্যাচারাল, খুব ভালা লাগের। আর ও দেখো না, মানে ও দেখো অটো থাকি লামিয়ার, অটো থাকি লামিয়া, ও দেখো নি, এটা খালি মানে ও দেখো কত ডাউন জাগা, বুঝাইছো নি? ও দেখো হরিং, আর ও দেখো মানে কিতা কইতাম আর কি, খুব ভালা লাগের। আর অটো বর্তমানে লায় লায় যার, কিতা লাগি ভিডিও তো শুট করা লাগবো। বাংলাদেশ যাইয়ার যে জাগাত মানে দেখাইতে তো লাগবো বাংলাদেশ কিলা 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 যাইয়ার। চলো জানো নি, পুরানা আমলি এখান জিনিস দেখাই। ও দেখো, মনো পড়ের নি কেউরর? মনো পড়লে কইও। চলো, বর্তমানে মানে আর অন্য এক বাড়িত ফাঁকানিত আইছি, কুটুম বাড়ি, বুঝছো না নি? ও দেখো, আর ও বাড়িত ফাঁকানিত আইছি, এখন মানে ঘরো যাই, বুঝছো না নি? ঘরো গিয়া দেখি কিলা মানে, কিতা মানে হকলতাও সেম দেখা যায়, সব একবারে সেম, সব সেম সেম। বই। থুড়া আরাম করি, দিলর বাবু, কও চাই। জি, মামু। কও চাই, কিলা লাগে? বহুত ভালা লাগে। ভালা লাগে না? জি, ঘুরি। ত্রিপুরার সফরি তো, ও দেখো। দেখছো নি? ও চাও, চাও, চাও। মানে শরবত আইছে, খাইতায় নি? ও চাও, শরবত লও সবে। শরবত খাও, লও, লও, লও। ও, ইয়ে দাও। Golden, golden. সাওই আইছে, সাওই। দেখো, আমরা যে বাজারো ড্রাগন পাই, যে ড্রাগন একটা গুলাবি কালারর ফল। এখন আমি যে বাড়িত আইছি, আইয়া ই বাড়িত দেখছি খুব সুন্দর তারা বাড়িত আর কি, মানে ফলমূলে ভরা। তে আমি চিন্তা করলাম যে আপনাইন্তরে দেখাই ডাইরেক্ট কোন গাছ থাকি ধরে। ও ফলটা দেখো আপনে, ও যে আমরা বাজারো যে পাই যে একটা ফল যে না নি, ও দেখো, ও দেখো, ও দেখো, মানে চাইনিজ, চায়নার মাল যে বুঝেন, বুঝছো না নি? তে আমি পুরা দেখাইবার লাগি, মানে চায়না, আমরা যে কই চায়নার একটা ফল, ও দেখো, ও দেখো, ও দেখো, ও দেখো, মানে খুব ভালা লাগছে, খুব ভালা লাগছে দেখিয়া, গাছও দেখছি। আর এখন আমি দেখাইয়ার আপনাইন্তরে মানে সফরি, একটা সফরি গাছ দেখাইমু, খুব সুন্দর ফাড়র সফরি, মানে কিলা খাইয়াও টেস্ট করমু, বুঝছো না নি? আর খুব সুন্দর লাগছে তারা বাড়িত আইয়া, একটা সফরি ফাড়িয়া খাইয়া দেখি, হ্যাঁ? কিলা লাগে? ও ফাড়ি দিতাম নি? অয়। ও ভালা অইবো। অয়, ভালা। অত বড় অইবো খাইতে পারবায় নি? ইগু 5 কেজি অইবো। বিসমিল্লাহির রহমানির রহিম। ও দেখো একটা ফল, বুঝছো নি? খুব সুন্দর সফরি ইগু। আর আমি তো সফরির ভিডিও দেখাইছি আমার বাড়ির যে সফরি, কিন্তু ইগু আমার বাড়ির সফরির লাখান নি না কিলা থুড়া ডিফারেন্স, মানে ফাড়র সফরির ইগু ডিফারেন্স দেখি, বুঝছো নি? বিসমিল্লাহির রহমানির রহিম। আর দুয়া দই নাই, কিছু খাইলে, খাইলে। এক নম্বর। খুব সুন্দর, ওলা মিঠা, ডাইরেক্ট বুঝা না নাশপাতি। আর সেন্ট করার আপেলর। আর খুব সুন্দর ফুল, গার্ডেন টাইপ, বুঝছো না নি, বাড়িখান। খুব ভালা লাগে বাড়িখান দেখিয়া, বুঝছো না নি, খুব পছন্দ লাগছে বাড়িখান, আপনাইন্তরও পছন্দ লাগবো। আর ও দেখো, মানে এটা বরিশালি, মানে বিলাতি আমড়া, বুঝছো নি, আমরা যে কই বিলাতি আমড়া, বিলাতি আমড়া ডাইরেক্ট ও দেখো কিলা গাছো ধরছে, ও দেখো। কুটুমুটি একটা গাছো বিলাতি আমড়া ধরছে কিলা, মাশাআল্লাহ। ও দেখো, আবো হরর ভিতরে গাছটা, বুঝছো নি? ও দেখো, ও দেখো, ও দেখো, হরর ভিতরে কিন্তু আমড়া খুব সুন্দর ধরছে, বুঝছো নি? ও দেখো, ও দেখো, ও দেখো। আরো দেখা যাক। মানে মাত কিতা অইছে জানো নি? মাত অইছে গিয়া, ও যে বেটা আমার খরে দেখরায় নি, ই বেটা অইছইন পুলিশ অফিসার, বুঝছো না নি? তে ও বেটার বাড়িত আই যাইছি। তে ও বেটার যে সম্পত্তি, পিতৃর সম্পত্তি, বুঝছো না নি? ই বেটা তাইন নিজে নিজে মাটি লইয়া তান সম্পত্তি তান গড়িছইন। কিন্তু ই যেটা সম্পত্তি, ইটা অইছে তান পিতৃর সম্পত্তি, বুঝছো না নি? তে ইগু সম্পত্তিত পুরা একদম একবারে বাগানকে বাগান, আগরর বাগান, বুঝছো নি? ও দেখো কাই, যত বাগান আছে, সারা এখন বর্তমানে আগরর বাগানো হামাই গেছি, বুঝছো নি? অনেক বাড়িত ফাঁকানিত উঠি গেছি, তাহলে কই থুড়া দেখাইলে আপনাইন্তরে। ও দেখো, এখন আমি আর একটা জিনিস দেখাই, মানে আগরর মালো ফুকে কিলা খায় আমি দেখাইয়ার। ও দেখো, হ্যাঁ, ও দেখো। ও তলেদি দেখা। ও দেখছো নি? তল, তল, তল। ও দেখো, ইটা তলেদি খাইয়া রাখছইন না সিধা, বুঝছো নি? ইটা মালে মালদার। ও দেখো। অউ দেখো, তা আগরর গাছান, খালি আগরর গাছান, বুঝছো নি? না, ইটা লম্বা। অউ দেখো, অউ দেখো, অউ দেখো, আইছইন কিলা, দেখরাইন? অউ দেখো। অলা জাগাত আইছি আর কি, খুব সুন্দর জাগা। আর তলে দেখো, হউ দেখো ফুরকি, বুঝছো নি? হউ দেখো, এক বেটায় গোসল করে, হ্যাঁ। আর হউ দেখো জাগা আরেকখান, অত সুন্দর লাগের। খুব ভালা লাগের, বুঝছো নি, এই জাগাটাত আইয়া। আর অউ যে পরিবেশটা আমি দেখাইরাম আপনাইনতরে, অউ দেখো, খালি হারা বারা হারা। আর অউ দেখো, মানে কিতা কইতাম আর কি, জানে কর না, ই জাগাটা ছাড়িয়া আইতাম, বুঝছো নি, অত ভালা লাগের। মানে ফাড় আর কি, ফাড়, ফাড়, ফাড়। মানে ফাড়, অত সুন্দর, অত সুন্দর। এই জাগাটাত মানে এসির মতো হাওয়া মারে, বুঝছো নি? মানে বুঝা যার এসি, অত ন্যাচারাল জাগা। আর ইটা তো আগরর বাগান, বুঝছো নি? আর অউ দেখো তলে, অউ দেখো সাইডেদি রাস্তা, ইস, হায় রে, কাঠল গাছ। মানে কিতা কইতাম, মজা লাগের, মানে মজা লাগের, অলা মজা। বর্তমানে আইছি অফিস টিলা, অউ দেখিলাও, অফিস টিলা। হ্যাঁ? ধর্মনগর বাজার নি অখান? ধর্মনগর বাজারো বর্তমানে আইছি, বুঝছো নি? অখন যাইয়ার আমরা বাংলাদেশ। অউ বাদে কি যাইমু বাংলাদেশ, বুঝছো নি? অখন বর্তমানে ধর্মনগর বাজারো আইছি। বাজার থাকি লইয়া অখন অউ রোডে গিয়া যাওয়া অইবো। অউ রোডে গিয়া যাওয়া অইবো। অউ এখান পার্ক আছে, বহুত সুন্দর মেলা উলা অয় মনে অয়। শিশু পার্ক। ধর্মনগর বড় দিঘিত বর্তমানে আইছি, বুঝছো নি? ধর্মনগর বড় দিঘি থাকি আমি অউ একটা দিঘি দেখাইবার লাগি থোড়া চেষ্টা করমু। অউ দেখো ধর্মনগর বড় দিঘি, আর অউ দেখো ধর্মনগর বড় দিঘির অউ যে দৃশ্য, ধর্মনগর বড় দিঘিত আইয়া খুব ভালা লাগের। অউ দেখো আমরা দেখিয়ার বা মানুষ যাইতরা, অউ নু আমরা গাড়িত অটো লইয়া যাইয়ার, আর খুব ভালা লাগছে ই বাজু জাগাত। আর অখন বর্তমানে অউ বাজু যাইমুগি সিধা। খালি বেটিন আর বেটিন, অউ দেখো। আর অউ দেখো বিবিএ স্কুল, ধর্মনগর। আর বিবেকানন্দ টাউন হল, অউ দেখো হল, হল। টাউন হল, অউ দেখো, বহুত মজার এক জাগা, বহুত ভালা লাগে। আর প্রোগ্রাম চলে বর্তমানে, আর বেটিন আর বেটিন, অউ দেখরাইন। আইজকু কিতা প্রোগ্রাম আছে অনো, খুব ভালা লাগের, খুব ভালা লাগের। অখন বর্তমানে অ্যাম্বুলেন্স এখানো আর দেখিয়ার খালি কু, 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 কু ডাকিয়া, বুঝছো নি? মানুষ পুরা গ্যাদারিং অই গেছে একদম। আর হউ দেখো, বিবিআই প্লেগ্রাউন্ড, অউ দেখো বিবিআই প্লেগ্রাউন্ড, ইখান এখান গ্রাউন্ড, বুঝছো না নি? খুব বড় নায়, মানে মোটামুটি হিসাবে চলের আর কি, মানে সিটির হিসাবে। তবুও বাক্কা বড় আছে, গ্যালারি উলারি লাগাইল আছে, আর খুব ভালা লাগে। বর্তমানে আইছি আর কি বাংলাদেশ বর্ডারর লগে আইছি, ফার অই যাইতাম গিয়া, বুঝছো না নি? আর অউ দেখো বিএসএফর ক্যাম্প, আর বেশ দূরই নায়, অউ অনো গিয়াও পাইলাম বিএসএফর ক্যাম্প, অটো অনো আর তো বায় যাইয়ার গিয়া বর্তমানে। চলো, চলো, চলো বাংলাদেশ। এ ভাই অকল দেখো আমরা বাংলাদেশ পাইলিছি, আর অউ দেখাইয়ার মানে বাংলাদেশর বর্ডার, অউ দেখো, অউ হিবাজুত মানে বাংলাদেশর মানুষ, আর আমরা ইন্ডিয়াত আছি বর্তমানে। অউ ইখান বিএসএফর ক্যাম্প, ইখানও বিএসএফর ক্যাম্প, বুঝছো নি? অউ দেখো বিএসএফ বুয়াতে, অউ দেখো, হ্যাঁ। আর অউ দেখো বাংলাদেশর বর্ডার, মাইক দি যে কুনু জিনিস হয়তো কুনু সুবিধা অসুবিধা অইলে মাইক দি জানাইয়া দেওয়া অয়। হিবাজুত খেত আছে, হিবাজুতও খেত আছে, আর অউ দেখো রাস্তা, খুব ভালা লাগের, বুঝছো নি? কালা কালা জন্মের কালা, কালা কালা জন্মের কালা, মেকআপ কইরা হইছত ধলা, মেকআপ কইরা হইছত ধলা, আমি তো নাকি। হউ দেখো বিএসএফ বুয়াত, হউ দেখো বর্ডার, হউ দেখো দেখরাইন নি। আর অউ অখন বর্তমানে আমরা আইছি বাংলাদেশ, মানে হবাজুত বাংলাদেশ অইছে, আর হবাজুত আমরা তো অটো যাই, আর অউ তো দেখতে পাররায়। ইতা মজা লাগের, ইতা বুঝছো না নি, কিতা কইতাম, অউ তো গিয়া মানে আর কি, অউ দেখো, অউ দেখো, আস্তে আস্তে যাও, আস্তে আস্তে যাও, অউ দেখো বাংলাদেশর বেটিন্তে বড়ি ভাইরা, অউ দেখো। আর মানে ফাটাফাটি বেড়, অউ দেখরায় নি বেড় দেওয়া, অউ দেখো, অউ দেখো, অউ দেখো, আর অউ দেখো, অউ দেখো বিএসএফর রুম। আর খুব মজা লাগের, কিতা কইতাম আর কি, বুঝছো না নি? ফাটাফাটি, অউ দেখো, কত বড় করি জু করি দেওয়া অইছে, মানে, হ্যাঁ? আর অউ বর্তমানে আইছি, বুঝছো না নি, কাস্টম অফিস, মানে বাংলাদেশ আর ইন্ডিয়া বর্ডারও। গতিকে অনো গিয়াও তো আমরা যাইমু গিয়া, রেডি থাকো সারা। আর অউ দেখো, অউ দেখো, কিলা বড় করি দেওয়া অইছে, বুঝছো না নি? ফাকি ওই মাঝখানো বুয়াত, ফাকির লগে কুনু ধরা বান্ধা নাই, তারা জানো জাক্কা আক্কা, ইতা দি কিতা করতাম। আর অউ দেখো কাস্টম অফিসে আইছি বর্তমানে, আর মজা তো লাগবো, আর দেখাইমু চলো, আর ভিডিও কেউ মিস করি না, বুঝছো না নি? আইজকুর ভিডিওটা মানে অউ অন থাকি স্টার্ট অর অখন বর্তমানে। আর অউ দেখো কাস্টম অফিসো আইছি, খুব ভালা লাগের। হউ দেখো, হ্যাঁ? খানো? হউ দেখো। হউ দেখো বিএসএফ, হউ দেখো, আর হউ বাংলাদেশর গাড়ি দেখা যার, হউ দেখরায় নি, বাংলাদেশর বর্তমানে অউ দেখো একটা ব্রিজ, আর হউ বাংলাদেশর তার দেখরায় নি, আর ইগু অইছে ইন্ডিয়ান ব্রিজ, বুঝছো না নি? ইগু পাকড়ি নদী না নি? ইগু বাংলাদেশ গিয়া ঢুকিছে না নি? আর ইতা পানি যেতা যেন যার, অউ দেখরায় নি পানি, ইতা ইন্ডিয়ান পানি অখন বর্তমানে বাংলাদেশ যার, বুঝছো নি? বাংলাদেশ যাইবো না নি ইতা? হ্যাঁ? আর অউ দেখো ব্রিজ, হ্যাঁ? আর অউ দেখো, ইগা বেড়া অইছে বাংলাদেশর বেড়া, বুঝছো নি? অউ দেখো, অউ দেখো, অউ দেখো, আমি দেখাইয়ার আপনাইনতরে। পয়লা ব্রিজটা দেখাইলে, অউ দেখউক্কা ব্রিজ, আর অউ যেতা পানি যার যেন, ইতা অইছে ইন্ডিয়ার পানি, অখন বর্তমানে বাংলাদেশ যার, আর অউ বেড়া। ওর মাত অইলো কিতা গাইজ জানো নি? মানে এখন বর্তমানে আমরা বাংলাদেশর মধ্যে পৌঁছিতে পারতাম না। কিতা লাগি আমরা থুড়া প্রবলেম অইছে, আমার লগর একজনর মানে পাসপোর্ট বাড়িত থুই আইছইন। অউ দেখরায় নি এক বেটা, তাইন বাড়িত পাসপোর্ট থুই আইছইন, অখন অনো আসিরা। আর অউ যে বাজু দেখরায় নি, অউ দেখরায় নি, বাজু অইছে বাংলাদেশ, বুঝছো নি? তে বর্তমানে আইজকুর লাগি ভিডিও অতখান শেষ করি, আর আশা করি সারা ভিডিও ভালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।